สวัสดีค่ะพี่น้อง มื้อนี้มาเก็บหน่อไม้จ้า เก็บหน่อไม้ไปแกง เอาหน่อเดียวก็พอจ้า อีกหน่อหนึ่งไว้ให้เขาใหญ่ก่อนจั่งมาเอา หน่อเดียวก็แกงได้หม้อบักใหญ่จ้า แกงใส่เห็ดขมหรือว่าเห็ดยูคาจ้า มื้อนี้ ดังไฟจ้า ดังไฟแล้วก็มาปอกหน่อไม้จ้า ปอกหน่อไม้ต้มซะก่อน ต้มหน่อไม้ให้จืดแล้วเราจั่งแกงจ้า หน่อเดียวได้บักหลายพี่น้องพู้นน่ะ อันสมัยแต่เป็นเด็กน้อยเนาะ แม่เฮ็ดเป็นคือเงินเหรียญ มันเป็นคือเงินเหรียญนี่เนาะ ให้กินคือจั่งแซ่บแซ่บเนาะจ้า อันเฮ็ดเป็นวงกลมวงกลมแหมจ้า นี่ เฮ็ดจั่งซี้จ้า เฮ็ดเป็นวงกลม หน่อไม้อันนี้ต้มจืดง่ายจ้ะพี่น้อง ต้มแป๊บเดียวก็จืดแล้วจ้ะ แกงแซ่บแซ่บจ้ะ แกงใส่เห็ดขม ใส่อันชะอม ใส่ผักกะแยง ใส่ผักติ้วจักหน่อย ใส่มะเขือพวง มื้อนี้แกงแบบนี้จ้า มื้อนี้ มาเด้อจ้า มากินแกงอันหน่อไม้นำกัน แกงหน่อไม้แซ่บๆ มื้อนี้ นี่ล่ะจ้า เงินเหรียญบาท อันนี้บ่แม่นเงินเหรียญบาท นี่เงินเหรียญ 5 บาท นี่ล่ะจ้า เฮ็ดจั่งซี้ล่ะ สมัยเป็นเด็กน้อยมักกินจ้านี่ เป็นวงเป็นวงจั่งซี้ หาอยู่หากินจ้า ชีวิต ใช้ชีวิตแบบบ้านๆ ตรงยอดเขาก็จะแซ่บปานหยังล่ะจ้านี่ แกงแซ่บขนาดเลยนี่ พู้นน่ะ เสร็จแล้วจ้าพี่น้อง ว่างหั้นยังจักหน่อไม้อยู่ บัดนี้แล้วแล้วจ้าพี่น้องนี่ มาเด้อ มาเด้อจ้า แซ่บๆ นำกันจ้า เสร็จเรียบร้อยแล้วค่ะ พู้นน่ะ ฮ้อนๆ เลย อุ้ย แซ่บคักพี่น้อง มาเด้อจ้า กินแกงเห็ดนำกัน น้ำย่านางข้นๆ